มาฮอดตอนกะนอนข้างกลางไพรดอกไก่เขต วรรณประเวศ กะเลยตกบาดม่วน สมควรแล้วสิแซวลงนะ จั่งได้เซาะซอกส่ง ธรรมเทศน์เทศนา 57 ปะคาถากะว่ามาหมดเกลี้ยงนะ อย่าแซวเสียงให้รอฟังกัณฑ์ที่ 5 สุยสักกะสิมาต่อ เฒ่าสู้ศกพราหมณ์ฮู้จักบ่ ลาวสิมาคัน ดอกกล่าวต้านกะลานลา สิว่าลง สิว่าลง โอ้ย โอ้ย นั่นแหละ ยุติลงคงไว้ในวรรณประเวศ 57 ปะคาถายาย สี่กษัตริย์ พญาเวสสันดร พระนางมัทรี ชลีกัณหา เดินทางไปถึงเมืองเจตราช เป็นพยาธิตั้งแต่เข้าวงเจ้าเนียววอน พญาเจตราชว่าบ่อยากให้ลูกหลานไปแม่ใหญ่ ว่าจะให้อยู่ในภายพระนคร โดยสิแบ่งเมืองเจตราช ให้พญาเวสสันดร พระนางมัทรีปกครองแทนครึ่งหนึ่ง แต่แล้วพญาเวสสันดรเพิ่นเลยว่า ในเมื่อเสด็จพ่อพญาบรมศรีสญชัยมีคำใดว่าไปจะได้ให้เป็นไปแนวนั้น เป็นกษัตริย์ตัดแล้วบ่ควรสิคืนคำแม่ใหญ่เนาะ เพราะนั้นในที่สุดแล้ว พญาเจตราชจึงได้สั่งให้พรานเจตบุตรนำทางสี่กษัตริย์ไปที่เขาคีรีวงกตคราวนั้น แล้วก็สั่งพรานเจตบุตรว่าบ่ต้องกลับมาดอก ลัดอยู่ปากทาง คนในอย่าสิออก คนออกอย่าได้เข้า รักษาการไปด่าน ว่าซั่นแม่ใหญ่เนาะ เพราะนั้นในที่สุดสี่กษัตริย์เดินทางไปฮอดที่เขาคีรีวงกต อาศรมบทศาลา ที่อีวิสุกรรมเทพบุตรลงมาแปลงอาศรมอยู่วงกตพี้ สองหลังให้หนังสือไทยเขียนบอก คันไปออกจากบ้านเห็นแล้วพักเซา พญาเวสสันดรถือเพศเป็นอาศรม ถือเพศเป็นฤๅษี พระนางมัทรีก็เป็นตาปัสสินี พร้อมกันหาชลี พระนางมัทรีมีหน้าที่ไปเก็บผลผลาหมากไม้มาไว้แต่ใส่เพล องค์พญาเวสสันดรประพฤติวัตรปฏิบัติธรรมตามฐานะของตนแม่ใหญ่เนาะ เพราะนั้นแล้ว ในขณะนั้นสี่กษัตริย์พาพักยั้งอยู่ที่อาศรมบทศาลาใกล้สระโบกกรณีเขาคีรีวงกตเป็นเวลา 5-6 เดือน เป็นว่าในกัณฑ์นี้ก็ยุติลงปงไว้ ต่อไปเป็นกัณฑ์ที่ 5 ผูกที่ 5 เอิ้นว่าสู้ศกแม่ใหญ่เนาะ สู้ศก 79 ปะคาถา มอบหมายถวายหน้าที่ในกัณฑ์นี้ผูกนี้ เพิ่นอาจารย์สายทาน ปรารภหน้าที่พราหมณ์ชูชกใน ณ โอกาสบัดนี้เทิน เว้าเบิ่งก่อนดู พ่อใหญ่พราหมณ์เอ้ย อ๋อ ยายเอ้ย มันนี่พังพราหมณ์ได้บัดนี้ บางหันก็เป็นมาแล้ว พระอินทร์ก็เป็นมาแล้ว มันมาเป็นพราหมณ์ดะบัดนี้ยาย พราหมณ์ทางอุบลสิคือพราหมณ์โคราชบ่บุยายเอ้ย มาเว้าคือเขมรแท้ มันขี่หะรถมาบางหันในหลัง ขี่รถหะ บ่แม่นขี่หะรถ เออ นั่นละ ถ้าแม่นี่เว้ากลับทางหน้าไปทางหลังเนาะ เดี๋ยวเด้อ โอ้ย ไผละมาลักกินน้ำแข็งพราหมณ์ เหลือแต่น้ำบัดนี้ มันละลาย ละลาย บ่ ว่าแต่คนมาลักกิน ว่าซั่นดอก นี่แหละจังว่ารถแตกย่าง นี่ เอาละในตอนนี้ จันเสียงขอน้อเว้าเกี่ยว สิเว้าเกี่ยวตามประวัติ ว่าไอ้โยมได้ฟังจาดอกต่อไปดอกไปนา ว่างหนึ่งอ่าน ท่านมหาวิจิตรเพิ่นได้ลงเอาไว้ตอนมาที่เตรียมภาคความกระตังเป็น ความกระตังประวิตรเจ้า เป็นเอาอย่างดอกอยู่ไว้กิน สละใหญ่พระเกียมบริจาค ทำทานพากันกินทำทานกะไปบารมีตังนะ ฟัง เอาผลพระน้อมกิน สังโฆได้ตั้งต่อ ละโอยองค์สมาโน เฮายังนบนอบไหว้ กะกันแท้กุศลกิน ต่อแต่นี้ฉันสิได้เว้าต่อไต่กันไปแม่ใหญ่เอ้ย มันคือนั่งถืกซื่อกันพอดี แต่ว่าพราหมณ์ว่ะ ซื่อไผ ซื่อผ้าพระเวส ใช่ดะ พราหมณ์ก็อยู่ทางหลังพราหมณ์พอดีพ่อใหญ่ ผู้อยู่ทางหน้าคือผู้อยู่ทางหลังถึง บ่คือเด้อ ผู้ทางหลังนั่นคือทางหน้าเอง คือกันอยู่พ่อใหญ่กับในผ้าพระเวสนะแม่ นั่งซื่อกันเลือกถืก จับสลากได้แท้แม่ยาย ข้อยก็บ่ได้สังเกตตอนนั้น ซื่อกันหาพอดีวะ บักห่านี่มันเรียกถืกหม่องนั่งแต่ว่า โอ้ย กิน นี่เป็นกันที่หา โยมศรัทธาจำไว้ก่อน ฟังให้ดี เด้อแม่ใหญ่เด้อ ฟังเป็นวรรคเป็นตอน ให้เข้าใจบ่อนมัน สิกันก่อนละ ว่าต่อเติมกิน เริ่มแต่นี้เสด็จต่อไต่กันไป และเริ่มแต่นี้ฉันสิได้ว่ากันชู้โชคดอกแม่เอ้ย สมมติโตเป็นพราหมณ์ไปเที่ยวขอดอกสองหน่อยนะ สมมติตนโตข่อย คือตาพราหมณ์ลงมาเกิดตะเลิดถึงทันเท่า ไปขอหน่อยนาตังกิน ในหนังสือบอกแจ้ง ในหนังสือบอกแจ้ง เรียกว่าโทโชคเป็นน้ำจริง เมียงกะลิงเป็นบ่อนเศร้า เป็นบ่อนเน่ากะจอดเศร้าดอกไก่ฮอนละ ตอนนี้ตาพราหมณ์เฒ่า เน่าในท้องแม่ดอกแม่เอ้ย มารดาฝันประหลาดแท้บ่คือเพื่อนหมู่ผู้ ผันว่ากินผักบุ้งเบิดเจ็ดหาบกะบุ้งแม่ใหญ่เอ้ย แม่มัน แม่มัน บ่แม่นมัน แม่มันผัน กินปลาทูเบิดเจ็ดสามลาบว่าเบิดเจ็ดถ้วย โอ้ กินหลายแท้ มีหนำซ้ำ มีหนำซ้ำ ยังไปตักเอาน้ำขี้ตมควายขึ้นมาดื่ม สีขุดทางลูก โอ้ ลุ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  ก็กินเกลี้ยงดอกบ่ยัง โอ้ กินหลายอีหลียาย สัมปอแม่ข่อยกินหลายโพด ข่อยก็เลยเกิดมาผู้ดีเอาโลดกันยังว่า คันกินหลายปานนี้หมู่แปดเขาบ่เอิ้นกินดอก เขาเอิ้นว่าจังใด สัตว์แตก แม่ยายเอ้ย เว้ามากะจังแม่นเว้าความเก่าเล่าความหลัง คึดฮอดแม่ได้ก็ได้ คึดฮอดแต่คราวลาวยังมีชีวิตอยู่ โอ้ย กิน วันที่แกเกิดนั้นมีลางหลากหลายประการ เกิดเป็นลางสังหรณ์มืดมนบ่มีแจ้ง แกเป็นคนทะเลงบ้าน อันตาพานผิดรูป หัวเป็นยุมหมูบกี่หาย ไก่เท่ากับปูดเป่า ขาเรียกแขนกับปูดเป่า หน้าขี้เดียดเหลือกระดากดอกแม่เอ้ย กุยพ่อปานคงควาย กินเหม็นพ่อปานแห้ง แนวเหม็นแห้งของเฒ่า เหม็นหลายคือขี้เต่าดอกแม่เอ้ย โอ้ย เข้าของเราหอดก้นปั่นมุมบักบวบร้อย เขาใส่ซื่อให้แต่น้อย เรียกว่าชู้โชค ตกลงเป็นคนขอ พ่อแม่ตายแต่ยังน้อย พ่อก็ตาย แม่ก็ตาย ยายเอ้ย โอ้ มาเป็นตาสมภารวาทนีแท้ สมเพชเวทนา เบื้องหน้ามันเป็นตาสมเพชเวทนาแท้ เว้ามากก็อีตนสาดอยู่หัวคือเจ้า เกิดมาได้พ้อหน้าพ่อหน้าแม่ซ้ำบ่บุ หยังพ่อก็ตาย แม่ก็ตาย คือบ่ไปอยู่นำพี่นำน้อง เขาบ่ให้อยู่บ่ ใส่ลุงก็ตายจ่อย ใส่ลุง ลุงก็ตาย อาใส่อาก็ตาย อาก็ตาย อา ตายเบิดจุ่มเบิดซุ่มอีหลีตัวนี้เนาะ พี่น้องทั้งพ่อบ่ อันลุงกับอาวน่ะ เออ ดับแนวพ้องบ่ แม่นตัวใหญ่เบิดแหละแนวพ่อบ่ยัง ไปอยู่นำพี่น้องทั้งแม่เด้อบ่นี้เด้อ อาศัยพี่น้องทั้งแม่ เออ ทั้งบุญพุ้นนะพี่น้อง โอ้ย ไปอาศัยแม่ป้ากะตายเสียงกะบ่เหลือ โอ้ มันเป็นเสนียดจังไรตินี่ ไปนำไผก็บ่อยู่เพราะคนเว้ย ไปพี่น้องทั้งแม่ก็บ่ยัง นั่น ไปอยู่ บ่มีผู้สิอยู่นำ เลยไปขออยู่นำวัด คือบ่ไปอยู่นำน้าสาว บ่ เบิดคือกัน โอ้ บ่เหลือ ไปอยู่นำวัด พระก็ตายเบิดวัด ยายเอ้ย แสดงว่าแห้งลง โอ้ ห่าลง ห่าลงวัด พระตายบ่มีฮอดผู้สิสวด ยายเอ้ย ข้อยก็สวดเองแล้ว ข้อยก็ซื้อเทปมาเปิดเอาเนาะ ซื้อซีดีมาเปิดซีดี บัดมันสะดุด ยายเอ้ย พระเลยบ่ได้ขึ้นสวรรค์จ่อย เฮาก็กุศลาธัมมา กุศลาธัมมา แผ่นสะดุด ยาย กุศลาธัมมา กุด กุด โอ้ย เนาะ หลวงพ่อเลยบ่ได้ขึ้นสวรรค์จ่อย เว้ามาก็จะแม่นตาลีโตนชาติเจ้าของ ยายเอ้ย เดี๋ยวนี้เป็นลูกกำพร้ากำพร้อย อาศัยบ้านเพิ่นกิน ยายเอ้ย ไปขอบ้านนั่นเพิ่นให้ ไปขอบ้านนี่เพิ่นให้ จั่งพอได้ดอกอยู่กิน โอ้ พ่อใหญ่เพิ่นเอาอันนี้มาฝาก โอ้ย ขอบคุณเด้อพ่อเด้อ บ่ขอก็ได้กิน เห็นในคอเพิ่นบ่แม่นหลวงปู่แหวนบ่นั่น จั่งว่า เอาไว้หั่นดะ เดี๋ยวเพิ่นมาดอก เพิ่นบ่ฉันก็เอาให้ข้อยนี่ ข้อยเอาเบิดนั่นล่ะ หลวงปู่แหวน แนมเห็นก็ฮู้โลดล่ะ เพิ่นคนอุบลเด้ แต่ว่าไปอยู่เชียงใหม่ พ่อใหญ่แหวน โอ้ย แล้วไอ้เด้น้อ ต่อแต่นี้สิเว้า ก็เกิด อิตาพา อันใด ยายเวทติ แล้วอยู่ไสล่ะ ไปอยู่นำยายเวทก็พอดีไปนำกัน ไสล่ะเล่า นี่บ่ยายเวท โอ้ยเนาะ คือบ่ว่ายายน้องงัว คือบ่ว่า มีน้องงัวอยู่บ่ล่ะ บ่งัวจักโต ผู้ ข้อยสิไปเลี้ยงงัวกับบัดนี้ล่ะ บัดลงเวลาถาม บ่ต้องถามหายายเวทดอกว่ายายน้องงัวน่ะนะ ตัวใดสิให้กับปันเด้อ สิเอารถหกล้อมาใช้เอา โอ้ย กินนะ ต่อแต่นี้สิเว้า ละต่อแต่นี้ โอ้ย สิเล่าภาคพื้นก็เกิดอีตามภาพ สมงามหมู่ห่างหาย ทั้งโตใหญ่เก่าหัวล้านถืกเถย มันบ่เคยเฮ็ดอิหยังจักอย่างดอกแม่เอ้ย ใหญ่ขึ้นมาฮู้จักภาษาไฮ่นามันก็บ่เคยเว้า ส่วนอีตาพราหมณ์เฒ่ามีตั้งแต่ขอทานดอกแม่เอ้ย ซุมื้อนี่เป็นพราหมณ์ก็บ่ได้เป็นแต่พราหมณ์ได้ยาย เป็นฮอดเบาหวานก็ยังว่า เป็นก็บ่เป็นแต่เบาหวานยายเอ้ย ความดันก็มานำ พราหมณ์ซุมื้อนี่สุขภาพบ่ค่อยร่างกาย ไปบ้านนั่นบ้านนี่สิไปหาคนหลายๆ เพิ่นก็บ่ให้ไป เพิ่นย้านโรคติดกันซุมื้อนี่ โรคหยังยายจักบ่ เห็นบ่เขาว่าไวรัสโคโรนา โคโรนา โอ้ยน้อง ตั้งแต่งัวแต่ควายข้อยก็บ่กล้าเข้าใกล้ ข้อยย้านติดโคโรนา ข้อยกินอยู่น่องมัน มันย้านความร้อน 70 องศาขึ้นไปยาย สิไปไสมาไสเพิ่นต้องให้ใส่ผ้าปิดดังได้ยายซุมื้อนี่ เป็นหยังก็ โอ้ย ว่าสิเอาไปแบ่งอยู่ หมอเพิ่นให้ผ้าปิดดังมานำ ข้อยก็ได้มายาย สิไปขอทานซุมื้อต้องรักษาสุขภาพนำได้ยาย ห้อย เพิ่นว่าให้ห้อยหูขัว หมอนี่มันคือถืกหลักอโนมัยแต่ว่า ว้าย พราหมณ์ก็ต้องอยู่ในกรอบของสาธารณสุขนะ แสดงว่าหมอนี่เคยอบรม อสม. มาเด้นี่ เดี๋ยวนี้ อสม. ก็ได้เงินเดือนเดือนละพันอยู่ ข้อยไปซื้อมื้อวานนี่ อันละ 75 บาท ข้อยว่าสิซื้อกล่องหนึ่ง ข้อยก็เลยว่าโชเฟอร์ย่างมาบอกอันละ 75 บาทได้ ข้อยว่าเอาอันเดียวก็พอ ข้อยสิซักเอาดอก ข้อยว่า อันนี้ข้อยได้มาแต่วัดป่าสูงเนิน เพิ่นให้ข้อยมา หลวงพ่อเจ้าอาวาสเพิ่นเหลือตนพราหมณ์ เพิ่นเหลือตนข้อย ย้านพราหมณ์ติดโรค เพิ่นให้ปิดดังไว้ยาย แต่ว่าข้อยปิดโดนบ่ได้ ใจข้อยสิขาดก่อน ติดฮอดยามนอนแล้วเด้อ บ่ได้ ตื่นขึ้นมาสิแข็งกระดูอยู่ พระจะได้เมียนสวดพราหมณ์อีกละยาย เว้ามาก็ยังแม่นทุกข์แม่นยากแม่นลำบากยาย เว้าพื้นหายย่านเพิ่นอยากอายโต ย่านบักโมอายบักแตงสินายแหนงไปเป็นช้างเฮ็ดหยังก็บ่รุ่งยาย ปลูกผักปลูกไผ่ก็บ่ได้ ย่านมันแห้งมาแล้ง ปลูกบักฟักผัดกลายเป็นบักแฟงก็ยังว่า ปลูกบักแตงผัดกลายเป็นบักถั่ว ปลูกผักบัวผัดกลายเป็นผักกาด ยายเอ้ย เอาไปขายตลาดบ่ได้ขายจ้อย คนผัดเหมาเบิดก็ยังว่ายาย เฮ็ดหยังก็มีแต่หลุบกับหลุบ ก็เลยเปิดบริษัท หาขออยู่ขอกินนำพี่นำน้อง ได้ยินข่าวว่าพี่น้องทั้งบ้านโศกแจ้ง เพิ่นเอาบุญพระเวทฟังเทศน์มหาชาติ เพิ่นว่ามีแต่ผู้ใจบุญสุนทาน ไผมาขอหยังเพิ่นกะทานให้ มาขอหยังกะทานให้ หลานหล้าสิด่วนไปเบิ่งก่อนนา ยายเอ้ย ข้ามมาแล้วเด้อยายเด้อ ปิดประตูไว้เด้อหมู่เจ้า คันเห็นจ่อยๆ แขนลายๆ ย่างไปนำทางอะ แม่นหยังก่อ ปิดประตูลัดแล้วเด้อยาย โอ้ เดี๋ยว บ่ยาก บ่ยาก นี่ ส่วนอีตาพราหมณ์เฒ่า มีตั้งแต่ขอทาน บ่ได้การสิขอไปตามบ้าน ขอพัดขอวี เฒ่าโซเซ ก็ขอไปตามบ้าน บ่ได้การพราหมณ์เฒ่า ก็เที่ยวไปว่าเด่นน้อย ได้เท่าใดพราหมณ์ก็บ่ได้ว่าดอกแม่เอ้ย เพราะว่าบอกคันได้น้อยก็ได้ ได้น้อยก็บ่ว่า แต่สิเว้าพื้นแน่อยู่ ได้หลายก็บ่ติ ได้หลายก็บ่ติ ติแต่บ่ได้เท่านั้นล่ะ โอ้ย กิน โอ้ย ได้บ้านละ 20 บ้านละ 10 ตำลึงเท่ากึ่ง ซึ่งก็ขอผู้ขอมาขอนสาก ว่าตั้งแต่พราหมณ์เห็น เอาฮอดสาก เอาไปเฮ็ดหยังสาก เอาไปตำแจ่ว ไปตำเมี่ยงใส่บักเขือเทศคือเพิ่นนี่ โอ้ เมี่ยงหยัง เมี่ยงกล้วยบ่วังเว้น สิแม่นบ่จัก แต่ว่าแดงๆ นี่บักพริกหรือบักเขือเทศ ข้อยบ่ฮู้เด้ ก็สิแม่นบักพริกตั๋วหรือบักเขือเทศบ่ ไผเป็นผู้ตำเมี่ยง บ่อึดแล้วผู้ตำน่ะ โอ้ย กินนะ อาตมาก็คือพราหมณ์อยู่ดอก พ่อออกแม่ออกเอ้ย บ่บอกเพิ่นก็ฮู้แล้วว่าคือพราหมณ์ โอ้โห เพิ่นเบิ่งบ่ออกได้นี่ คันบ่บอกเพิ่น โอ้ย เพิ่นฮู้แต่ขึ้นทีแรกบ่ โอ้ย เพิ่นสิว่าข้อยเป็นพระเวทอีก เข้าใจผิดได้ยาย เบิ่งหน้าตาข้อยนี่ โอ้ย สรพงษ์ยังเป็นน้องได้ยาย ความหล่อนี่ โอ้ย จะมาเอาตาใดเบิ่งเจ้าของ ตามันเห็นหุงบ่ล่ะพ่อใหญ่ โอ้ ตั้งแต่สมิธชัยบัญชาตกเครื่องบิน เขายังมาติดต่อข้อยไปเล่นแทนอยู่ได้ละ โอ้ อย่าคุยหลายบักอันนี้ เห็นแต่งัวขี้ได้ยกหางนั่น มื้อวานก็ไปติดต่อมาอีกได้ ให้ไปแสดงหนังพุ้นได้ เรื่องใด นี่หรือคนเขาวะ บ่แม่นซุมนี่บ่ ซุมยกพวกตีกันอยู่ลพบุรีสามส่วนน่ะ บ่แม่น อันนั้นมันลิงตัวนั้น จั่งว่านี่แหละ บ่แม่นมันคล้ายๆ กันบ่ เรื่องหนึ่งก็ติดต่อมาอีก เรื่องใด เกิดมาทำไมเขาวะ เกิดมาทำไม ใครถาม โอ้ย ยายเอ้ย อ้ามมึงเว้าจั่งใดบุนี่ มาสมเพชเจ้าของเด้ โอ้ย ละแม่ออกพ่อออก บ้านโศกแจ้ง บ้านหินตั้ง บ้านหยังแหน่บุนี่ โอ้ย บ้านหยังแหน่บุก็มี บ้านในตั้งอยู่ไสวะ หินตั้งก็พอเห็น โศกแจ้งก็พอเห็น บ้านหยังแหน่บุนี่อยู่ทางใด ฮะ มากบุญหวานติ มืด โอ้ บักตุ่มหวาน อันพราหมณ์นั่น 72 แล้วได้ยาย หูลาวบ่ค่อยดีเด้พราหมณ์นั่น โอ้ย พี่น้องบ้านตุ่มหวานก็ดี บักตุ่มหวาน เออ มันบ่สุภาพ บักตุ่มหวาน เออ ถืกแล้ว คันข้อยว่าถืกกะลุกเด้อบาดนี้ ถืกบ้านบ่ เออ เนี่ย แล้วลุกไปไสแล้วบาดนี้ โอ้ย ละแม่เอ้ย มาฮอดนี่สิขอแวะขอเซา กะขอเว้าขอจา ขอหมูขอม้า ขอควายของัว ขอกูขอตา ขอขาขอเกียง ขอบั้งทิ้งกับตังบั้งน้ำเต้า ขอฮอดเข้ากับตังสากกะเบือ ขอบักเขือกะทั้งน้ำปลาแดก ขอผักแบกะทั้งส้มผัก นั่นล่ะคือแนวมักของอีตาอาลุงพราหมณ์ดอกแม่เอ้ย โอ้ ลูกคอดี ไปตัดอ้อยรับจ้าง แต่ว่า สิบ่ดีจั่งใด๋ ก็ขี่ลัดทางมา